레디? 프렌즈에서 한번 게임을 해보겠습니다. 샤. 오늘의 연속 회원님 스윙하십시오. 레디? 오르막과 맞바람이니 참고하세요. 티 이거 조절이 없어요. 레디? 레디? 오르막 파리하시고 거리 그세하세요. 레디? 바람이 세네요. 클럽 선택을 신중히 하세요. 레디? 레디? 잡혔는데. 잘본 것 같은데. 러 거리 확인하시고 스윙하세요. 피어의 네트를 사용해주세요. 레디? 높은데 공부 사용하네? 근데 어쨌든 맞춰서 쳤어요. 커팅 준비하세요. 레디? 바꿀까요, 형님? 그러시죠. 오. 아, 이게 셌는데 이게 또 들어가는데. 뭐야? 가까운 스크린. 줄어들어. 레디? 러 박효민 스윙하십시오. 끝까지 분석 확인하고 스윙하세요. 레디? 살짝 좌측인 것 같은데요. 정말 정말. A프럼이지만 커팅 잘하실 수 있어요. 레디?
레디 박도님 홀컵 중앙에서 왼쪽으로 두 컵 보세요. 레디 오늘 나도 파워님 스윙하세요. 레디 오늘의 남자 파워님 홀컵 중앙에서 오른쪽으로 한 컵 보세요. 레디 오늘의 남자 파워님 홀컵 바로 보세요. 레디 박도님 스윙하십시오. 내리막이지만 낮바람으로 거리가 짧을 수 있습니다. 레디 오늘의 남자 파워님 스윙하십시오. 내리막이지만 낮바람으로 거리가 짧을 수 있습니다. 레디 잘 치셨어요. 아쉬워하지 마세요. 쳤습니다. 스윙 준비하세요. 이게 아까 20m 제가 원래 치는 거 쳤더니 짧더라고. 여기다 좀 레디 잘 붙였어요. 이게 딱 맞게 좀 크게. 퍼팅하실 차례입니다. 레디 오늘의 레디 파워님 홀컵 중앙에서 좌측으로 한 컵 반을 보세요. 하시 보기 박도님 스윙하십시오. 레디 내리막이지만 낮바람으로 거리가 짧을 수 있습니다.
오늘의 단독 회원님 스윙하십시오. 내리막이지만 앞바람으로 거리가 짧을 수 있습니다. 스윙하실 차례입니다. 레디 이거 거리가 내리막 때문에 거리가 많이 나갈 수 있어요. 레디 어씨 오, 씨. 아 빨리 치려고 그러다가 야, 저 처자. 2대 공천하여 집중력을 불침하세요. 2대 거리 조절은 신중히 하셔야 합니다. 자동차 파손됐다는. 그래 세게 치려다가 왜 세게 쳐는 거야? 레디 쉬운 거잘 쳐야지. 이런 걸 부드럽게 쳐야 돼. 오늘의 단독 회원님 좌측으로 한 클럽 정도 받습니다. 레디 오늘의 단독 회원님 그대로 퍼팅하세요. 나갔다 그래도 멀리만 쓰고 박형님 홀컵 바로 보세요. 똑바로 레디 아, 아웃 하셨어요. 전타놀이 끝났습니다. 골프전 치다 박형님 스윙하십시오. 내리막이지만 앞바람으로 거리가 짧을 수 있습니다. 레디 러 오늘의 단독 회원님 스윙하십시오. 레디 내리막이지만 앞바람으로 거리가 짧을 수 있습니다. 자식이 그냥 하면 안 된다. 버블 넣고요. 긍정적인 생각은 심리적으로 도움이 돼요. 오늘의 단독 회원님 스윙하십시오. 레디 내리막이지만 앞바람으로 거리가 짧을 수 있습니다. 아, 1
러. 거리 확인하시고 스윙하세요. 레디. 박도님 스윙하세요. 레디. 박도님 풀컵 중앙에서 오른쪽으로 풀컵 보세요. 레디. 오 나이스. 나이스. 오늘의 남자 파워님 풀컵 바로 보세요. 레디. 레디. 오 굿샷. 몇 메다 보고 있지? 187. 오늘의 남자 파워님 스윙하십시오. 바람 확인하세요. 레디. 러. 스윙하실 차례입니다. 레디. 박도님 풀컵 중앙에서 왼쪽으로 세컵 보세요. 레디. 오 나이스. 아. 자, 너풀입니다. 박도님 스윙하십시오. 레디. 오르막에 뒷바람이 불어오니 참고하세요. 클럽하우스를 보고 약간 제가 속도 못 치세요. 실제로 여기 클럽하우스 속도 못 치라고. 슬라이스를. 오늘의 남자 파워님 스윙하십시오. 레디. 오르막에 뒷바람이 불어오니 참고하세요. 레디. 자, 거리와 경사 감안하세요. 레디.
넣었다고 생각해. 박도님 스윙하세요. 너무 레디 러 거리 확인하시고 스윙하세요. 그렇지. 레디 끝까지 안 돼. 몸에 힘 빼고 천천히 스윙하세요. 레디 좋았다. 박도님 풀컵 중앙에서 왼쪽으로 한 컵 보세요. 레디 노복이지 형님. 아니야. 복이 있어요. 오늘의 남자 타원은 풀컵 중앙에서 오른쪽으로 한 컵 보세요. 어디 4개, 고기 2개. 두 개나 있어요. 그러니까 얘가 레디 오늘은 카카오 프렌즈에서 한번 쳐봤습니다. 스코어 카드에서 라운드 분석을 확인해 보세요. 결과는 2연타.